수영이 하이 수영이 하이 수영씨 저 현영이예요 제가 현영이예요 저 현영이예요 가운데 좀 맞춰주세요 부탁드릴게요 왼쪽부터 수영 맞춰주세요 왼쪽부터 난 널 좋아해 가운데도 수영 맞춰주세요 지금까지 그랬고 앞으로도 그럴 것 같아 알겠지 오른쪽 끝에도 수영 맞춰주세요 전 수영씨 사랑해요 유정씨 아 그리고 가운데도 하트 다같이 유정씨 어제 멋있었어 가운데도 하트 자 왼쪽에서 하트요 다같이 유정아 감기 걸리겠어 됐지 감사합니다 유정아 유정아 유정씨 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 청춘마루 모델 됐대 집회에요 유정아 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 유정